นี่ครับพี่น้องครับ ไล่ปลาเขาครับพี่น้อง โอ้ย โคตรหมานครับพี่น้อง โคตรหมาน กินด้วยครับผม ครับ จะขาดจะทุ่ม ใช่ เนื้องัว ตีหนึ่ง กูจะเอาเขาเลย บ่ายตีหนึ่งมั้งเหรอ ว้าย บ่ายแล้ว เรา 6 ทุ่มไปเลยจังสิ เมื่อคืนนี้มาฮอดตีหนึ่ง ตีแจ้งหมดแล้วเมื่อคืนนี้ ตี 2 ละ ตี 2 ว่ะ สวัสดีครับพี่น้องครับ ครับ วันนี้นะครับ พบกับตุลพะเลาะนะครับ บ่าวผู้ไทยใหญ่กับไทยเหยาไปหากินกับพี่น้องไทยโสบัตรไทยครับ พี่น้องครับ มื้อนี้นะครับ ตุลพะเลาะกะสิพาไปเบิ่งวิถีชีวิตของคนที่อาศัยอยู่ริมฝั่งแม่น้ำโขงนะครับ มื้ออื่นเนี่ยครับ สิเป็นบุญประจำปีของบ้านตาลท่า ตำบลหนองเทา อำเภอท่าอุเทน จังหวัดนครพนม ช่วงนี้ลูกหลานก็เดินทางมาช่วงเทศกาลสงกรานต์ ปฏิบัติ มื้ออื่นลูกหลานเพิ่นก็สิเมือครับ มื้อนี้นะครับ ตู้หนูนะครับ ทีมงานของเฮานะครับ เพิ่นก็มีสระปลาอยู่หน่วยหนึ่งนะครับ เพิ่นก็สิ พอดีเพิ่นสิไปเอาปลาขึ้นกินครับพี่น้องครับ ซุมลูก ซุมหลาน ซุมเสี่ยว ซุมเขย ซุมน้อง ซุมนุ่งนะครับ อยู่หน้านะครับ ก็ลบกะสิบ่ให้พลาดโอกาสนี้ครับพี่น้องครับ ก็สิไปเก็บบรรยากาศแบบบ้านๆ มาฝากเอฟซี ฝากพี่ฝากน้องนะครับ มันสิเป็นจังใดนะครับ เว้ย แต่ว่าคิดมา คิดฮอดสมัยก่อน พี่น้องเอ้ย กรึบเราขาว กรึบเข้าไป ปุ้ย ก้อยปลาดิเบิดยอดครับ สุดยอดเลยนะครับ แต่เดี๋ยวนี้นะครับ เรายาวปลาปิ้งกะ สุขภาพบ่ค่อยดีกะเซาพี่น้องครับ ตัด กินครับ เพราะฉะนั้นผู้ใดกินเหล้ากินยากินได้ก็กินครับพี่น้องครับ แต่ก็ระวังสุขภาพนะครับ ให้ดูแลสุขภาพเจ้าของนะครับ นอกจากดูแลสุขภาพเจ้าของ มีโรคภัยไข้เจ็บ ถ้ามันเจ็บ มันกินแล้วมันเจ็บ มันปวด ก็ถึงแม้ว่าใจเฮาสิมักก็ให้เลิกนะครับ อย่ากิน กินแล้วเมาให้นอนนะครับ นอนนะครับ ถ้านอนแล้วมาบ่ได้นะครับ โทรเอากู้ชีพของ อบต. เฮา วิว เอามาส่งบ้านครับ ดีกว่าเราจะใช้ยวดยานพาหนะ เกิดอุบัติเหตุข้างๆ คนที่เสียใจนะครับ ก็คือบุคคลอันเป็นที่รัก ลูกเมียในครอบครัวของเฮานะครับ พี่น้องครับ แต่ว่าถ้าเกิดอุบัติเหตุแล้วนะครับ อุบัติเหตุ บ่ตาย บ่ตาย แต่ว่าพิการเขาจะเนี่ยไปเบิดทุกสิ่งทุกอย่างครับ พี่น้อง พี่น้องครับ ตอนนี้ก็กำลังวางแผนสิไปกินปลาเด้อครับ พี่น้องเอ้ย ตุ้มโฮมกันนะครับ ทีมงานช่างริมโขงนะครับ พอดีสิไปกินปลาหน้าตู้หนูครับ อร่อย อร่อย โอ้ย นี่ๆ ของตู้ลมครับ อร่อย สุดยอดครับ ของตู้ลม ชิม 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 ลิ้นจี่นะครับ โอ้ย อันหลังจะมาใกล้หน้ากัน เพิ่นสิเอาปลาเลี้ยงลูกเขยลูกสาวนะครับ เฮ้ย ไปจังได๋นี่นะ พอแล้ววะ ไปปลาบ่ได้วะ คันเมาเลยนะ ใส่หม้องก่อน หม้องอยู่ผีดิ เฮ้ย หม้องอยู่ หม้องอยู่ ที่ไหน ลุกไปก่อน เอาหม้องบ่ได้ 12 ก็ 16 จักคนแล้วไปพุ้นน่ะ โอ้ เป็นตาซั่งเลย เฮ้ย สองสามคนนี่แหละ ก็บ่อ้วนก็เพี้ยมา มากินให้ข่อยก็ได้นะ คำบอกปลาน่ะ รู้จักนี่ แสดงว่าเอากินข้าวเที่ยงพุ้นเหรอวะ อ๋อ ไป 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 อย่างครับ พี่น้องครับ บรรยากาศเพื่อบ่ให้เป็นการเสียเวลานะครับ ไปเลยครับพี่น้องครับ ครับพี่น้องครับ ตอนนี้เฮากะมาฮอดพิกัดแล้วครับ มาฮอดหมายเฮาแล้วครับ โอ้ เพิ่นเฮ็ดเถียงใหม่ได้เนาะ โอ้โธ่ หวัดดี เปิดประทุนคักขนาดเลย อุ้ย ครับ ตรงไฮ่ตรงนาครับ ผู้ใดมีไฮ่มีนา ติดทาง ติดถนน อบต. กะเป็นโชควาสนาครับพี่น้อง คู่มื้อนี่ โอ้ย สวนตู้ลมพาเลาะไปซื้อสวนอยู่ดงบ้านเสียว ไร่ละ 45,000 บาท ว่าซั่น เป้ย อยู่กลางป่า บ่มีป่าสิขึ้น นี่ครับ ทางนี้นี่เป็นชีวิตคนดังนะครับ ดังไฟ ชีวิตคนดัง ดังไฟครับ โอ้ ป่าน้ำของนี่เนาะ มะม่วง มะม่วงซี่สุกเบิดแล้วบ่ โอ้ย เบิดละ มาแล้วลูกจ๋า ชุดโกโกวาที่หนูอยากได้ โกโกวาที่หนูอยากใส่ โอ้ย คักแต่ว่า ผู้ใดซื้อมาให้อีนางนี่ ฮะ อีนาง เบิ่งดู คู่นี่ โอ้ย ไปกินบักลิ้นจี่เด้อ ชุดแดงงามขนาด เอาไปให้เห็นบ่มื้อเช้านี่ ลิ้นจี่อะ เห็นบ่ โอ้ เออ เขาเจียเลย เขาเจียเลย คุณ อ้วนบ่ฮะ โอ้ คุณพ่อ มื้ออื่นนี่เมือละนะครับ คนที่ลงนาก็คือช่างบุญ มองจักเส้นนี่ 12 บ่ กวดมาแล้วเหรอ มีกระต่อบ่ ไม่รอดขนาด อันนี้บ่ที่เจ้ามาปล่อยนะตาหนุ่ม นะครับ อันนี้ก็ป่าเพิ่น ป่าบักม่างครับพี่น้องครับ เนี่ย ยังอยู่บ่ตาหนุ่มนี่ ฮะ โอ้ นี่ อันนี้เป็นป่าบักม่างครับพี่น้อง ใส่ตุ่มมากับมาปล่อยเส้นนี้ โอ้ อาหารเวิร์ดสองซอบไปไหม โอ้ อาหารสองซอบก็เกือบ 900 แล้ว แกเมื่อกี้นี่นะ เฮ้ย ไปลัดเบิ่งทางพุ้นครับพี่น้องครับ เออ บ่ได้ปลาก็สิแม่นไก่นี่เด้อ มื้อนี้เด้อ เออ เอาอย่างเก่งไก่นี่ หามุมก่อน หามุมก่อนพี่น้องเอ้ย โอ้ย ครับ อดีตแล้วครับ การหาอยู่หากินนี่กะหลายรูปแบบครับพี่น้องครับ เฮามีสระก็สบายนะฮะ แต่ดู ไอ้ดู บัดอันนั้นเจ้าเด้อ หัวอาหารเจ้าหมดแหละ สองซอบฮะ โอ้ แล้วไปลู่ให้มันกินน่ะ สิเอาใหญ่มื้อเดียวบ่เดี๋ยวนี้ สองกระสอบเด้ อ้วนเด้ เอาซื้อมาให้นะ บ่ฮอดเดือน โอ้ ตำอยู่บ่ อ้วน ตำครับ ตำ ตำ ว้าย แกเป็นปลาคาร์ฟเมียผมเลย ฮะ เมียได้ปลดออกแล้วตัวหนึ่ง เอาบ่แต่งบ่ได้ โอ้ย นี่ครับ สระเฮา มันคือนิ่งแท้วะ มันล่มบ่ บ่เห็นบ่อนวะ โอ้ ไม้แม่นหยังนี่ ไม้แม่นบักม่วง อู้หนูบ่นี่ เมือมื้อใดวะ เมือมื้ออื่นครับ บ่ ใช่กับเมือบักหนึ่งหั่น แม่นหยังวะ คือตาบุญดิ เป็นหยังอันนี้ แนวแม่นอีหยังอันนี้ บ่ โอ้ พี่น้องครับ นี่ อันนี้เป็นแนวการแมงจีนูนพี่น้องนี่ เอาแง่มากันแล้วลงนี่แม่นบ่ บัดแล้วเราเอาถุงใส่นี่ใช่ปะ โอ้ โอ้ อันนี้ก็ถือว่าเป็นนวัตกรรมนะครับพี่น้อง นะครับ แนวแง่เลยครับ แมงจีนูนไหลลงนี่ คุกใส่ถุงพี่ เอาถุงมาใส่พี่ ขวด ครับพี่น้องเฮากะถ้าเบิ่งจากถ้าลุ้นครับ ถ้าลุ้นนะครับ เพิ่นก็กำลังแปลงดางครับ แปลงดางแปลงมองครับ ทีมงานของเขา แต่ว่าบ่ส่งครับ มิดจิลี มิดจิลีอยู่ ไฟฟ้าหน้าบ่ายลงวะ แสงแสง เอาไฟมา ผู้เอื้อมรถ ปัด โห แต่ว่าไอ้อ้วน คันแม่นตัวน้อยนี่ มาเกลือกับเหล้าหั่นบักหลายเด้ ครับ ซ้ำฝ่ามือซ้ำอันนั้นนี่ ปลาหลาย หลายได้อยู่เด้ มอง 12 ว่าแม่นนี่ ครับ โอ้ย ใหญ่โพดว่ะ ย่านบ่มีปลาใหญ่ปานพู้นเด้นี่ หน่อไม้ครับ กิมซุ่งนะครับ กิมซุ่งตู้หนู สิได้กินแล้วพี่น้อง ปีนี้โอเคเลยเนี่ย แต่ว่าไอ้ เป็นแต่คันแม่นเป็นนักเรียนนี่ไม่แซ่ตอกแล้วนี่ มาสวนคู่มื้อปลาหมากเพชรเหี่ยว เอามาพดไหม โอ้ย มาสวนเช้าแลงครับพี่น้องเอ้ย ตาหนูนี่มาลาล่า กูน่ะเหี่ยวเบิด มะเขือแล้วมันสิตายไปแล้วนี่ พี่น้องเลย ฮะ เออ เหี่ยวเบิดมะเขือนี่นะ เออ มะเขือ นี่นะครับ อันนี้ก็เป็นไผ่กิมซุงครับพี่น้องครับ บัดมันขึ้นมานี่กินลองเบิ่งครับ มาขนดินเขาได้ไหม ขนดินถมได้ไหม ขนดินมันเกิดนอดแล้วล่ะนี่นะ ครับ พี่น้อง นี่ก็เป็นไอ้วิถีอีสาน คนอีสานเฮา ชนบทนะครับ ยามลูกยามหลานนะครับ กลับจากทำการทำงานทางกรุงเทพกรุงไทย ก่อนสิกลับกะมีการซุ่มแซวนะครับ ซุ่มแซว การอยู่การกินซุ่มแซวก็ถือเป็นการนะครับ พบปะครอบครัวระหว่างญาติพี่น้องนะครับ ญาติพี่น้อง โอ้ ตู่ลมวันที่ 18 ครับ กลับเมือกาฬสินธุ์ถิ่นผู้ไทย ดินดำน้ำส้ม ปลาคุมบอด คือแค่แกงหาง พะนางเอ๋ย ถ่ายเอาเจ้าของบ่ได้พี่น้องเอ้ย บ่ได้นุ่งส่ง นี่เจ้าของบ่อครับอันนี้ หัวหน้าช่างครับ ยากแต่งัวกับควาย ยามมื้อเช้ามาเลิศ กินกาแฟกันมาแล้ว ว้าย ยากงัว เพราะว่า ยามมื้อแลงกัด บัดสิเลิกงาน บัด โอ้ 3 โมงแล้ว ว้าย งัวกินน้ำ เพราะว่า ไอ้สุดแต่ไอ้หมากพริกกับมะเขือให้เหี่ยว มามื้อละสองเทื่อสามเทื่อมา ประมาณอย่างเหี่ยวๆ ลงไป ลึกแค่ไหนเราก็จะไปครับพี่น้องครับ โอ้โห เฮ้ย บ่เอาอะหยังมาใส่ก็ขึ้นแล้วเนาะ อันนี้ปลาหยังกับปลาสวาย ตายแล้ว โอ้ย ตกปลามันจะไปปล่อย นี่ครับพี่น้องครับ โอ้ย โคตรหมานครับพี่น้อง โคตรหมาน นี่ละ นี่ตัวนี้เห็นตัวนึงแล้ว เหยื่อนะ บ้ายามบุกก็ได้ สิได้มาอยู่ใส่แต่บุญนี่ เบิด บ่แม่นกินเบิดละตัวบูมาลงบ่เฮ้ย มันคือบ่ต่ำเลย โอ้ย ยันเบิดตัวเดียวหั่นละ ปลานิลนี่ตัวละ 2 กิโล โอ้ โอ้ ห่างแบบสิ ผมว่าปลามันบ่ฮอด มันบ่ฮอดหม่อง 12 เลย เอาแล้วพี่น้อง เอาแล้ว เอาแล้วพี่น้อง เอาแล้ว เอาแล้ว นี่ หมานบ่ครับพี่น้องครับ เป็นตาได้เมียอีกคู่หนึ่งอยู่บ่ครับนี่ มา มาเอา มาเอา มาชิดรถเลยดิ โอ้ย ปลาปาก ปลาปากกะ ปลาปากกะเอาครับพี่น้องครับ ปลาปากกะเอา เออ มันบ่กึกนี่ เอารถ ปลาปากเป็น เออ ปลาปากเอาเลย มันบ่กึก ปลาปากเป็น สิไปยามนะเพื่อน กูเอาไหม กูเอาไหม มาแก้กลับไปวะ ดึงมันบ่เข้าฝั่งเนี่ยเนาะ โอ้ เย็นครับพี่น้องครับ เออ เย็นเลยครับพี่น้องครับ มาเด้อครับ มาอาบน้ำนำกัน ตุลมสิยามอีกก่อนครับพี่น้องครับ โอ้โห กาหนูเป็นคน อู้หู เอาแล้วพี่น้องครับ เอาแล้ว แล้ว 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 ตู้ ใหญ่ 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 ตัวนี้ อู้หู ว้าว อุ้ย ใส่ 2 โลครับ ตัวนี้ครับ 2 โล 2 โล กาหนู เราเป็นคนขยัน โอ้ บ่ขายหน้าขายตาพี่น้องเอ้ย เบิ่งก่อนนะพี่น้องนะ ผมว่ามันสิมีอีกอยู่นี่ 2 โลครับพี่น้อง ตอนนั้น 2 โล เบิ่ง เปิด กูได้กินเลย กินเลยปล่อยเลย โอ้ย เห็นมันปืดเห็นตีนมันได้ปะ เมื่อเห็นแม่แล้วมันมาบอก มันไผมือส่งเมื่อกี้นี่ โอ้ย อันตัวนี้นี่มันตัวแต่พูด ตัวที่ผมลงไปยามพุ้นตัวนี้ เออ ครับเด้อครับพี่น้องครับ เมนูเฮามื้อนี้กะทีมงานเฮาว่า ก้อยมดแดง ปิ้งนะครับพี่น้องครับ ไป พอแล้วครับ ตัวรอบครับ ลงอาบน้ำครับวันนี้ ปู๊ ยอดครับพี่น้องครับ เดี๋ยวไปทั้งไฮ่ทั้งนากับปีนี้นะครับ หลังเมษากะเขียวขจีเลยครับ เพราะว่าฝนลงแต่หัวปี โอ้ย ทางพุ้นสิเป็นสวนเกษตรพอเพียงของพ่อหวันนะฮะ พ่อหวันอินเทพครับพี่น้องครับ แล้วก็เป็นสวนไอ้แก้วมังกร สวน โอ้ หลายครับ ไปตีว่าพอพันธุ์เนี่ย โอ้ย นี่มะม่วงครับ พี่น้องนี่ มึบ ไหน นี่ส่งหน้ามันอยู่บ้านเวิร์นพระบาท ยังใส่ร้านไว้แล้วก่อน คือข้ามีแต่พวกเดียว เอ้ย ย่างปลาตะเพียน เดี๋ยวมันจะผักกล้วย ผักกล้วย หมดเดี๋ยวจะอึดหูลงมาเลยลูกว่าย่างหัวกลาง ซ้ำนี่แหละข่อยเป็นตกอยู่ระยอง บ่คือผู้หญิงนะ ผู้หญิงมากก็เจ้าปุ๊บปั๊บปุ๊บปั๊บปุ๊บเว้าเด้อก็เจ้า บ่มองเรามันอยากคือคันอิ่มกินเหล้าหาลงมือแม่ นี่นะครับ ตัวบุญนะครับ เป็นทั้งมือปราบครับ มือปราบลงน้ำเองครับ มือปาดพร้อมครับ มือปราบแล้วก็มือปราด ปลายัง ปลาตะเพียนบ่ ปลานวลจันทร์ บ่ ได้ปลานวลจันทร์จักตัวเมื่อกี้ สองบ่ สาม โอ้ ที่สอง สองสี่นะ ต้มน้ำ ต้มน้ำขึ้น ย่างครับพี่น้อง เฮ้ย มันได้บ่าย 3 บ่าย 4 โมงว่ะ บ่ายโมง โทรเอา โอ้ ถือแค่แล้วบัง เลขเพิ่นเอาเลขไปเจ้าฮะ เออ เลขข่อยฝันนั่นน่ะ ใช่รถจะล่างเอา บอกข่อยฝันเมื่อคืนนี่ฮะ ข่อยพอสิไปซื้อเลขอยู่ 79 เหรอ ไปซื้อ 45 4 วะ 79 แม่ปลาเนี่ยนี่ มันจะไปแล้ว ข่อยจะฝากเจ้า เนี่ย ไอ้มอน เช้านี่ไปไป ไอ้มอน ไป 11 กับอัน 24 นี่แหละ เจ้า เจ้าผู้เช่าข่อยไป เอาลูกไป เอาเรียกไป เออ ขอโทษ มาแต่ไสหมู่ มาแต่ไส โอ้ นี่ครับพี่น้องครับเด้ นะครับ สุดยอดนะครับพี่น้องเอ้ย ก้อยปลาใส่มดแดงพี่น้องเอ้ย โอ้ ครับ เมื่อสุดยอดนะครับ มีปลาพร้อมนี่ครับ พูด ต้มครับ ต้มกับใส่มดแดง โอ้ย เอายังมาปิดได้ไหมนี่วะ ก่อนเลยสิ โอ้ย อยู่เทิงกกไม้ก็มีมโหรีขับกล่อมไปด้วยครับ โอ้ย จักจั่นครับพี่น้องเอ้ย ไปทางอากาศเด้อ จักจั่นถืก เออ อากาศอำนวย กิโลละ 300 ถ้าซื้อละบาท 2 โอ้ เจ้าว่าส่วนสิได้กิโล เจ้าว่าได้วะ 200 เขามาขายอ่ะ เดี๋ยวนี้ฮะ เออ เดี๋ยวนี้มันแม่นแล้ว เดี๋ยวนี้ แม่นแล้วตะกี้ เดี๋ยวนี้ก็แม่นแล้ว เดี๋ยวนี้ อยากกินก็รินเอา อยากเมาก็รินเอง เหล้าปองเดียวแล้วมันสิพอท้องบ่ นะครับ ครับ บางที่นะครับ บางที่ การกินข้าวกินปลานี่กะพี่น้องเอ้ย กินอยู่เฮือนอยู่ซ่านกะบ่ได้บรรยากาศ บ่แซ่บครับ บางเทื่อคันเมียกินนำ บัดทั้งจ่มทั้งเว้า ได้เมียก็ได้ บัดกินอยู่ท่งไฮ่ท่งนาแล้วบ่ได้ยินเสียงจ่มเมียแล้ว คือเมียตุลมนี่ก็ เอ้ย กินแหน่ผัก คันว่าซั่น ผักก็ได้ผักนี่ ว้าย บ่แม่นควายเด้เฮ้ยว่ะ แล้วสิไปกิน อู้ พุ้นน่ะ พุ้นน่ะ โอ้ ไปเอาขึ้นมาไว้นะ ผมปลดบ่เป็น ตายไง ย่านลมย่านฝนเด้ ลุงเอ้ย ย่านมันยังเด้เนี่ย เกิดมาแล้ว ไฟฟ้า ย่านลมย่านฝนกันนะ ลุกอยู่ในบางคน ลุกไปยังบ่ทันหมู่บ้าน โอ้ นะ ผมบอกว่าอย่านั่ง ยังว่า โอ้ย ผมบอกอยู่ว่าอย่านั่ง ตำลาวให้กินมึงนะ แม่เฒ่าฝากมาให้นี่ ตอนนี้คือกินแล้วมากินบ้านพุ้นแหละ เออ บ้านพุ้นแหละ เข้าไปเลย บอกเข้าไปบ้านพุ้น เออ มันจะออกมานาได้หั่น จิมมี่ เอ้า โอ้ย หายอ่ะ มาแม่ แม่ ยีราฟปิ้งปลาครับ มาเดี๋ยว เดี๋ยว เดี๋ยว โอ้ย นี่นะ ปลา เอาเลยแม่ ไม่ มากินปลานะแม่ เมื่อกี้เขากินปลานะ เนี่ย ปลาเนี่ย โอ้ย สุดยอดครับ เออ สมๆ ขมๆ เนาะ ของเราขาดเสื้อ เอา บ่ได้ บ่ได้ มันคาวจังวะ โอ้โห ไม่ได้ใส่บีบานิน กินไหม อีกเมียก็จะนั่ง ผมมาปั้นกินเท่านี้แหละ ก็จะไม่กินเงินนาน เดินไม่ได้ เออ เบาหวานขึ้น เออ อย่า บวงได้ ใส่อยู่หัวแม่เลยดีครับ โอ้โห โอ้โห หยุด บักประยุทธ์นี่เนี่ย ด่ามันเลยเนาะ ไม่ใช่จะเอาได้บอก เอาอีกอ่ะ มันจะฮอดรอบ มันคือกระดาษแท้บักประยุทธ์นี่ มายาจะบ้า บ้าไปเลย เขาได้ก็เลยปัจจุบันเขา ไอ้บักประวิตรอยู่ไหนเลย ประยุทธ์เนี่ยชื่อหมา บ่ เออ มันบ่ด่าเลย บักประวิตรเด้อจ้ะ บักประวิตรก็บ่ตายแล้ว โอ้ย ครับพี่น้อง ประวิตรตายแล้วเด้อ ประวิตรซื้อมาได้ บ่แม่นประวิตรอันผู้ใดพี่น้องเอ้ย เหลือแต่ประยุทธ์เท่านั้นนะ หมาเพิ่น ตัวนึงก็ซื้อประยุทธ์มา ตาดู ตัวนึงก็ซื้อประวิตร ประวิตรอันตายแล้ว เหลือแต่ประยุทธ์ โอ้ย ตาย อิ่มเลยบ่อ้วน มันกินของ ก้อยอันนี้ ปลาแล้วก้อยมดแดง ก้อยมดแดง ผมว่าเนาะ มดแดงบ่อึด เอาด้วย หลัง สั่นเนาะ นักเหล้าหลายพวกนี้ มือสั่นหลาย สั่นอยู่เลย เป็นเช็ดแก้วพี่น้องเอ้ย ถ้าดูมาก่อนเลย เสียมือแม่ยันฝนตกห้ำน่ะ ตัวนี้เนี่ยไอเบียร์ เมื่อก่อนเด้อ ผมคิดเถอะ โอ้โห ทำแหละ บ้านอย่างนี้เลย บ้านยังรวดว่านี่ปาดท่อ อื้อลงมาทำว่าแบบ ไปยังรวดพุ่น ถ้ากินจูเสื้อ เด้อขาเด้อ ห้าก็ติดกินหมูว่าน กินอะไรครับผม เจ้าขาจะทุ่ม เนื้องัว ตีหนึ่ง บุญเจ้าเขาเลย บ่ายตีหนึ่งมั้งเหรอ ว้าย บ่ายตีหนึ่งเนี่ยสั่น เรา 6 ทุ่มไปเด้ จังสิ เออ เมื่อคืนนี่มาฮอดตีหนึ่ง ตีแจ้งพุ่นน่ะเมื่อคืนนี่ ตีสองละ ตีสองว่ะ โอ้ย ตีสามไปเฮ็ดกัน โอ้ย เอา 6 ทุ่มไปแล้วก็บ่ายโลด บ่ทัน บ่ทัน เอาแบบ บ่ทันเดิก บ่ทันเดิก เอาไปให้แจ้งซะ ตีสี่ตีห้าก็ได้ ให้กินแซ่บๆ มันใส่ มันมีใส่มากินแต่เช้าเนาะ เออ มันไผสิมากินบ้านเฮาเลย นี่บ้านเฮากินบ้านเฮาเลย เฮ้ย มันก็มีคือเก่า ผมก็กินข้าวโค้งเดิบๆ ๆ เลย มึงก็จะนี่จะกินก็ติดได้ไป เดี๋ยวตาย อ่ะ กึบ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  ตะบุญกึบไปเลย น้ำยา กึบ อ้าย เออ แล้วคนก็จะต้อง เอ้ย กินมาเลยนี่ บ่ขาด เก็บไปนอกมื้อใดจ้ะ เอากำ เอากำ เลื่อนไปเป็น เราเมื่อเราเมื่อยังไว้ 20 เลื่อนไปเป็นที่ 30 แล้วครับ กับหมอเจไปประเทศเดียวกันบ่ เมื่อวานครับ ประเทศใด ไต้หวัน เอาลงเลยไหม เจ้าภาพ ขอให้เจ้าภาพจงเจริญ อย่างนั้นคือกันปลาเนี่ย ปลาเผา เอาไปแช่เนาะ ปิ้งกัน เนาะ เอายก ยก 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 กึบ แก้วมันยังนะ บ่นั่นก็ ลวก จุ่มก็ได้ครับ จุ่มเถิก แล้วจะมา ยก ยก ลวกกัน จุ่มแล้วก็จำ เอาเว้ย ยกโดน ท่าน้ำแซงท่าน่ะ โอ้ย ปลานิลบ่ได้หน่อยว่าเอาหลายเลยปลานิล เอาไปโลด ไปเมื่อไรปลานิลอย่าออกจากซ่านี่ ผม เออ อึ๊บ ผมตัดส้มเนาะ แม่น มันเลยขม เออ กอดบ่ไหวละ โอ้ย แต่คือกินนี่ก็เมาละ โอ้ย นายเขาลงนี้ย้อยกินเหล้า เฮ้ย เหล้าซื้อมากินเนาะ พอเลิกกูได้เดี๋ยวแล้ว เดี๋ยวผู้สาวยังไงเด้อ จริงวะเนาะ จริงวะเนาะ อันนี้ดูหลาย ได้หน่อ เมื่อละไปได้หน่อ เอาบ่ใส่ข้าวคั่วเหรอ ก้อยอะ อยากอยู่ แม่น เอามาใส่ มาใส่ ก็บ่ใส่ข้าวคั่ว เนาะ บ่เผ็ด ใส่อีก บ่เผ็ด มันบ่ถูกกิน มึงไม่กิน ใส่แล้ว ใส่แล้ว ต้มกะขมใส่ดีก่อนเลย ต้มนี่ก็ได้ บ่ ขี้ปลา ขี้ปลาเพิ่นใส่ เป็นไงบ้าอยู่ ใส่แล้ว อีก โอ้โห ลืมใส่ข้าวคั่วพี่น้องเอ้ย ลืมใส่ข้าวคั่ว จะกินแล้ว สิเบิดเลยยังลืมใส่ข้าวคั่ว มันลืม มันลืม ตายอยู่ บ่มีกลิ่นหอมข้าวคั่วตลอด เอาขึ้นแล้วบ่หม้อ เสร็จแล้วเนาะ ครับพี่น้องครับ สำหรับวันนี้นะครับ เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ เป็นกำลังใจให้กับทีมงานคนริมโขงเดอะซีรีส์ครับพี่น้องครับ ครับ ก็พบพ้อกันใหม่คลิปหน้าครับพี่น้องครับ สำหรับมื้อนี้อยู่ดีกินหวาน บ่ช้าบ่นานขอให้ร่ำรวยร่ำรวย สุขุสุขคนครับ สวัสดีครับ